కుమార పరిశుద్ధాత్మ త్రియేక దేవుని నామమునకు మహిమ కలుగునుగాక. స్తోత్ర బలు చెల్లించుకుందాం. నేను నీ చుట్టూ అగ్ని ప్రాకారముగా ఉందును అని చెప్పిన దేవా నీకు స్తోత్రము. నీ దోషమును పరిహరించి ప్రశస్తమైన వస్త్రములతో నిన్ను అలంకరించుచున్నానని చెప్పిన దేవా నీకు స్తోత్రము. నా సన్నిధి నిలుచు భాగ్యము నీకిత్తునని చెప్పిన దేవా నీకు స్తోత్రము. మీరు ఫలించి అభివృద్ధి పొంది విస్తరించి భూమిని నిండించి దానిని లోపరుచుకొనుడని చెప్పిన దేవా నీకు స్తోత్రము. భూమి మీద ప్రాకు ప్రతి జీవిని ఏలుడి అని చెప్పిన దేవా నీకు స్తోత్రము. నిన్ను గొప్ప జనముగా చేసి ఆశీర్వదించదను అని చెప్పిన దేవా నీకు స్తోత్రము. నీవు ఆశీర్వాదముగా ఉండు అని చెప్పిన దేవా నీకు స్తోత్రము. నిన్ను ఆశీర్వదించి నీ నామమును గొప్ప చేసేదనని చెప్పిన దేవా నీకు స్తోత్రము. నేను నీకు తోడై ఉండి నిన్ను ఆశీర్వదించదనని చెప్పిన దేవా నీకు స్తోత్రము. మీరు అడుగుపెట్టు ప్రతి స్థలమును మీకు ఇచ్చుచున్నానని చెప్పిన దేవా నీకు స్తోత్రము. నిన్ను విడువను ఎడబాయను నిబ్బరము కలిగి ధైర్యముగా ఉండుమని చెప్పిన దేవా నీకు స్తోత్రము. పగలు మేఘస్తంభములోను రాత్రి అగ్నిస్తంభములోను ఉండు ఇశ్రాయేలీలను నడిపించిన దేవా నీకు స్తోత్రము. ఎర్ర సముద్రమును 2 పాయలుగా చేసిన దేవా నీకు స్తోత్రము. సాగిపోవుడి అని అభయమిచ్చిన దేవా నీకు స్తోత్రము. ఎర్ర సముద్రమును మధ్యను ఫరో సైన్యాన్ని హతమార్చిన దేవా నీకు స్తోత్రము. 10 తెగుళ్లతో ఫరోను ఐగుప్తీలను కలవరపరిచిన దేవా నీకు స్తోత్రము. ఐగుప్తీల తొలి సంతానమును హతమార్చిన దేవా నీకు స్తోత్రము. మోషే మాట చొప్పున చేసిన యెహోవా నీకు స్తోత్రము. అగ్ని పొదలో నుండి మోషేతో మాట్లాడిన దేవా నీకు స్తోత్రము. ఐగుప్తిలోనున్న నా ప్రజలు బాధను చూచితిని, పనులలో కష్టపెట్టు వారిని బట్టి వారు పెట్టిన మొరను వింటిని అని చెప్పిన దేవా నీకు స్తోత్రము. ఉన్నవాడును అనువాడును అయిన దేవా నీకు స్తోత్రము. ఇశ్రాయేలీలను ఐగుప్తీల చేతిలో నుండి విడిపించుటకు దిగివచ్చిన దేవా నీకు స్తోత్రము. యెహోవా, వేల్పులలో నీ వంటి వాడు ఎవడు? నీకు స్తోత్రము. మారా నీళ్లను మధురముగా మార్చిన దేవా నీకు స్తోత్రము. నిన్ను స్వస్థపరచు యెహోవాను నేను అని చెప్పిన దేవా నీకు స్తోత్రము. 40 సంవత్సరములు ఇశ్రాయేలీలను మన్నాతో పోషించిన దేవా నీకు స్తోత్రము. నేను ఐగుప్తినకు నీతో కూడా వచ్చేదనని వాగ్దానం చేసిన దేవా నీకు స్తోత్రము. సమస్తమైన కీడుల నుండి నన్ను తప్పించిన దేవా నీకు స్తోత్రము. నన్ను బట్టి మనుష్యులు నీవు భయపడినట్లు చేసేదనని చెప్పిన దేవా నీకు స్తోత్రము. నీవు పోవు సర్వదేశముల వారిని ఓడగొట్టేదనని చెప్పిన దేవా నీకు స్తోత్రము. నీ సమస్త శత్రువులను నీ ఎదుట నుండి పారిపోవునట్లు చేసేదనని చెప్పిన దేవా నీకు స్తోత్రము. నేను నీ మధ్య నుండి రోగమును తొలగించేదనని చెప్పిన దేవా నీకు స్తోత్రము. నా సన్నిధి నీకు తోడుగా వచ్చును అని చెప్పిన దేవా నీకు స్తోత్రము. యెహోవా అను నేను ఇశ్రాయేలీల మధ్య నివసించుచున్నాను అని చెప్పిన దేవా నీకు స్తోత్రము. దేవుని కార్యములను యాకోబు వంశస్థులకు ఇశ్రాయేలీలకు తెలియజెప్పుదను అని చెప్పిన దేవా నీకు స్తోత్రము. గాడిద మాట్లాడిన దేవా నీకు స్తోత్రము. బిలాము కన్నులు తెరిచిన దేవా నీకు స్తోత్రము. నీ దేవుడైన యెహోవా నీకు తోడై ఉన్నాడు, నీకు ఏమీ తక్కువ కాదని చెప్పిన దేవా నీకు స్తోత్రము. నీ చేతి పనులన్నిటిలో నీ దేవుడైన యెహోవా నిన్ను ఆశీర్వదించును అని చెప్పిన దేవా నీకు స్తోత్రము. కీర్తినీయుడా నీకు స్తోత్రము. యెరికో ప్రాకారములు కూల్చిన దేవా నీకు స్తోత్రము. నీ దేవుడైన యెహోవా నిన్ను ఆశీర్వదించును కనుక నీవు అనేక జనములకు అప్పు ఇచ్చేదవు కానీ అప్పు చేయవు అని చెప్పిన దేవా నీకు స్తోత్రము. నీ దేవుడైన యెహోవా నిన్ను ప్రేమించెను కనుక
నీ శాపమును ఆశీర్వాదముగా మార్చెను అని చెప్పిన దేవా నీకు స్తోత్రము. భీకరమైన గొప్ప కార్యములు నా కొరకు చేసిన దేవా నీకు స్తోత్రము. ఆకాశ నక్షత్రముల వలె నన్ను విస్తరింపజేసిన దేవా నీకు స్తోత్రము. పరమ దేవుడవు, పరమ ప్రభువుడవు అయ్యున్న దేవా నీకు స్తోత్రము. మహాదేవుడవు, పరాక్రమవంతుడవు, భయంకరుడవైన దేవా నీకు స్తోత్రము. తల్లిదండ్రులు లేని వారికి, విధవరాలికి న్యాయం తీర్చే దేవా నీకు స్తోత్రము. అనాథులకు, విధవరాళ్లకు, పరదేశులకు అన్నవస్త్రములు అనుగ్రహించిన దేవా నీకు స్తోత్రము. నిబ్బరము కలిగి ధైర్యముగా ఉండుము, దిగులు పడకుము, జడియుకుము అని చెప్పిన దేవా నీకు స్తోత్రము. నీవు నడుచు మార్గం అంతటిలో నీ దేవుడైన యెహోవా నీకు తోడుగా ఉండును అని చెప్పిన దేవా నీకు స్తోత్రము. నీ బ్రతుకు దినములన్నిటను ఏ మనుష్యుడు నీ ఎదుట నిలవలేడని చెప్పిన దేవా నీకు స్తోత్రము. నేను మోషేకు తోడయ్యుండునట్లు నీకును తోడయ్యుందునని చెప్పిన దేవా నీకు స్తోత్రము. యెహోవా సమాధానకర్త నీకు స్తోత్రము. యోర్దానును ఆరిన నేలగా చేసి ఇశ్రాయేలీలను దాటించిన దేవా నీకు స్తోత్రము. రాహేబును ఆమె ఇంటిని కాపాడిన దేవా నీకు స్తోత్రము. యెహోషువ ప్రార్థన ఆలకించి సూర్య చంద్రులను ఆపిన దేవా నీకు స్తోత్రము. గిద్యోను శోధించి ఏమి అడిగితే అది చేసిన దేవా నీకు స్తోత్రము. 300 మందితో మిద్యానీయుల మీద జయము చేకూర్చిన దేవా నీకు స్తోత్రము. యెఫ్తా ప్రార్థన ఆలకించి విజయమిచ్చిన దేవా నీకు స్తోత్రము. గొడ్రాలు అయిన మనోహో భార్యను దర్శించి జ్ఞాపకం చేసుకున్న దేవా నీకు స్తోత్రము. కొదమ సింహమును మేక పిల్లను చీల్చినట్లు చీల్చగల శక్తిని సంసోనుకు ఇచ్చిన దేవా నీకు స్తోత్రము. 300 నక్కలకు దివిటీలను కట్టి ఫిలిప్తీల ద్రాక్ష తోటలను, ఒలీవ తోటలను తగులబెట్టి శక్తిని సంసోనుకు ఇచ్చిన దేవా నీకు స్తోత్రము. గాడిద దవడ ఎముకతో 1000 మందిని చంపగలగ శక్తిని సంసోనుకు ఇచ్చిన దేవా నీకు స్తోత్రము. లేహీలలోను గోతిని చీల్చి సంసోను దాహము తీర్చిన దేవా నీకు స్తోత్రము. బలము పోగొట్టుకుని గుడ్డివాడుగానున్న సంసోను ప్రార్థన ఆలకించి తిరిగి బలమునిచ్చిన దేవా నీకు స్తోత్రము. మరణము ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించిన దేవా నీకు స్తోత్రము. నా అంగలార్పును నాట్యముగా మార్చిన దేవా నీకు స్తోత్రము. నా గోనె పట్టె విడిపించి సంతోష వస్త్రమును ధరింపచేసిన దేవా నీకు స్తోత్రము. నేను గోతిలోనికి దిగకుండా నన్ను రక్షించిన దేవా నీకు స్తోత్రము. పాతాళములో నుండి నా ప్రాణమును లేవతీసిన దేవా నీకు స్తోత్రము. యెహోవా యందు నమ్మికయుంచు వారికి కృప ఆవరించి ఉన్నది దేవా నీకు స్తోత్రము. యథార్థ హృదయులారా మీరందరూ యెహోవాను బట్టి ఆనందగానం చేయుడి నీకు స్తోత్రము. నీతిమంతులారా యెహోవాను బట్టి సంతోషించుడి నీకు స్తోత్రము. యెహోవా ఆలోచన సదాకాలము నిలుచును నీకు స్తోత్రము. యెహోవా తనకు దేవుడుగా గల జనులు ధన్యులు నీకు స్తోత్రము. నా జనులు ఇక ఎన్నటికి సిగ్గునొందరు నీకు స్తోత్రము. విరిగిన హృదయం గల వారికి యెహోవా ఆసన్నుడు నీకు స్తోత్రము. నలిగిన హృదయం గల వారికి ఆయన రక్షించును నీకు స్తోత్రము. యెహోవా తన సేవకుల ప్రాణమును విమోచించును నీకు స్తోత్రము. ప్రార్థన ఆలకించి యెహోవా నీకు స్తోత్రము. నాశనకరమైన గుంటలో నుండి, జిగటగల దొంగ ఊబిలో నుండి నన్ను పైకెత్తిన దేవా నీకు స్తోత్రము. నా పాదములు బండ మీద నిలిపి నా అడుగులు స్థిరపరిచిన దేవా నీకు స్తోత్రము. ఇరుకులో నాకు విశాలత కలుగజేసిన దేవా నీకు స్తోత్రము. అధికమైన సంతోషమును నా హృదయములో పుట్టించిన దేవా నీకు స్తోత్రము. యెహోవా అను నేను నిన్ను కాపు చేయుచున్నాను అని చెప్పిన దేవా నీకు స్తోత్రము. ప్రతి నిమిషము నేను నిన్ను కాపు చేయుచున్నానని చెప్పిన దేవా నీకు స్తోత్రము. ఎవడను నీ మీదకి రాకుండానట్లు
దివారాత్రము నిన్ను కాపాడుచున్నానని చెప్పిన దేవానికి స్తోత్రము. రాబో దినములలో యాకోబు వేరుపారును. దేవానికి స్తోత్రము. ఇశ్రాయేలీలు చిగురు పూయును. నీకు స్తోత్రము. మీరు భూలోకమును ఫలభరితముగా చేయుదురు. నీకు స్తోత్రము. ఇక మీదట యాకోబు సిగ్గుపడడు, అతని ముఖము తెల్లబారదు. నీకు స్తోత్రము. మీరు ఊరకుండా నమ్ముకొనుట వలన మీరు బలము పొందుదురు. నీకు స్తోత్రము. మీరు మరలా వచ్చి ఊరకుండుట వలన రక్షింపబడుదురు. నీకు స్తోత్రము. మనుషులు పెట్టు నిందకు భయపడకుడి, వారి దూషణ మాటలకు దిగులు పడకుడి అని చెప్పిన దేవానికి స్తోత్రము. ఆకాశము నా సింహాసనము, భూమి నా పాదపీఠమని యెహోవా సెలవిచ్చుచున్నాడు. నీకు స్తోత్రము. నా చేతి నీడలో నిన్ను కప్పి ఉన్నానని చెప్పిన దేవానికి స్తోత్రము. నన్ను సురక్షితముగా జీవింపచేయుచున్న దేవానికి స్తోత్రము. నిన్ను ఆశ్రయించు వారికి సంతోషపరచుచున్న దేవానికి స్తోత్రము. నీతిమంతులను ఆశీర్వదించు వాడవైన దేవానికి స్తోత్రము. ఆమేన్.